চাচি বেটিরে কইতাছি, এই যে আমরার গান বাজনা যে চাচি করইন, আইন্নারে কইতাছি আর কি। আইজকে সকালে একটা ভিডিও দেখছি, আইন্নে ভিডিওর মধ্যে আইয়া কুরআন শরীফ, আল্লাহর পবিত্র কালামুল্লাহ শরীফর তিলাওয়াত নিয়া একটা ভিডিও বানাইছইন। তবে আপনার তিলাওয়াতর আরম্ভণির এক আধা আয়াত শুনিয়াই আমি আপনার উপরে এই ভিডিওটা বানাইতে আমারে বাধ্য করছে আর কি, শুধুমাত্র দিনর নিসবতে বাধ্য করছে আর কি। তে যাই হোক, চাচিরে সর্বপ্রথমে কমু, আইন্নে মেলা দিন ধরি আইন্নারে দেখতাছি, গান বাজনা করতাছইন, নাচতাছইন, ফুলাবান লইয়া গান বাজনা করতাছইন, এটাও শরীয়তে আপনারে ইজাজত দেয় নাই, এটাও শরীয়তে হারাম, গুনাহে কবিরা, চাইরো মজহবে হারাম, চাইরো মজহবে হারাম। তে যাই হোক, আপনে গান বাজনা, নাটক নটঙ্গি করিয়া চলতাছইন, খাইতাছইন, আপনার এলাকার আলিম ওলামারা বা নিষেধ দিছে কিনা সেটা জানি না, তবে আশা আছে নিষেধটা দিবই। তবে চাচিরে কইতাছি, আইন্নে নাচ বাজনা নিয়া নবঢং করইন, নাটক করইন, এত কিছু আঙ্গর কইবার মতো নাই, কিন্তু কোরআন শরীফ নিয়া নাটক করইন না, যে এটা খুব খারাপ জিনিস, বুঝছইন? আইন্নে হয়তো জানতাছইন না কোরআন শরীফ শুদ্ধ করি পড়লে কি হয় আর ভুল পড়লে কি হয়। আইন্নে যে হিসাবে পড়ছইন, চাচিরে কইতাছি আর কি, আইন্নে যে হিসাবে পড়তাছইন, আইন্নেও গুনাগার হবান। এটা অন্য কিতাব না, এটা অন্যান্য কিতাব পড়লেও সওয়াব নাই, না পড়লেও কিছু নাই। কিন্তু কোরআন শরীফ এমন একটি কিতাব, এটা فإنه كلام الله وخرج منه। কোরআন শরীফ এমন একটি কিতাব, এটা আল্লাহর ভিতরীয় গুণ, এটা আল্লাহর পবিত্র গুণ। বা সমাজর ধনী মানুষর কাছেও আবদার করমু, এই গরিব মহিলাকে আমরা সবাই যেন সহায়ের দৃষ্টিতে আমরা দেখি। এটা চাচি বাংলাদেশ না, বুঝছইন? এটা বাংলাদেশ না, এত বড় সাহস করইন না যে কোরআন শরীফরে নিয়া আইন্নে ভিডিও বানাইছইন, আর আইন্নারে কেরা অধিকার দিছে কোরআন শরীফ ভিডিওতে আইন্নে আইয়া পড়বার? আইন্নে তিলাওয়াত করবাইন, মহিলা মানষে এবা করি তিলাওয়াত করইন, ঘরর মধ্যে তিলাওয়াত করলেও যাতে কোনো পরপুরুষে না শুনে। হ্যাঁ, আর আইন্নের এত বড় সাহস বেটি, হ্যাঁ, আইন্নে এটা কি করছইন? আইন্নে ভিডিওর মধ্যে আইয়া কোরআন শরীফ তিলাওয়াত করতাছইন। গান বাজনা কইরা কইরা তো সাহস আইন্নের বাইরেই গেছে গা। তবে এখন কোরআন শরীফ, তবে আমার উদ্দেশ্য অইলো, আপনে কোরআন শরীফটা ভুল পড়তাছইন, চাচিরে কইতাছি। আইন্নে কইতাছইন, "فاذكروني أذكركم", এগুলা শব্দ দিয়া কইলে লেহনে জলি অই যাবো গা। আর লেহনে জলি আর লেহনে খফি আইন্নেরে আর কি কইয়াম, আইন্নে তো বুঝতায় নি না। লেহনে জলি অইলে পড়নেওয়ালাও গুনাগার অইবো, আর শুননেওয়ালাগরেও গুনাগার বানাইবা নে। রোজার মাসো মানষর তো খাইয়া কাম আছে, আইন্নের এইরকম তেলাওয়াত হুইন্না মানুষ নিজেরে নিজে গুনাগার বানাইবো, এটা তো ভালো কথা না। এর জন্য চাচিরে কইতাছি, আইন্নে ভিডিওটা ডিলিট কইরা লাইন যায়, বুঝছইন? আইন্নে ভিডিওটা ডিলিট করইন, তওবা করইন, আর আল্লাহর কাছে মাফি চাইন। আর আল্লাহর কাছে আইন্নে চাইন, আল্লাহ আইন্নের রিজিকো বরকত দিবো। এই গান বাজনা কইরা, মান সম্মান নষ্ট কইরা, আর গুনাহের কাম কইরা, আইন্নের তো আল্লাহ দয়া করবোই না বেটি। আল্লাহর দয়া পাইবার লাগি আল্লাহর দয়া পাওয়ার মতো কাম করন লাগবো। আইন্নে ফুলাবান লইয়া নাচ গান করতাছইন, যাহা তাহা পাগলর মতো গান গাইন, আইন্নের আল্লাহর দয়া কিবা করবো? আইন্নে আল্লাহর দয়া পাওয়ার মতো কাম করইন, আল্লাহ অবশ্যই আইন্নারে দয়া করবো, বুঝছইন? তে যাই হোক, আল্লাহ আইন্নার হেফাজত করুক, বুঝবার তৌফিক দান করুক। চাচিরে লাস্ট কথা কইতাছি, এটা বাংলাদেশ না গো। আইন্নে যে কোরআন শরীফ লইয়া নাটক করবান, এটা আমরা মাইন্না নিমু না। তাড়াতাড়ি ভিডিওটা ডিলিট করইন আর আইন্নে তওবা করইন, বুঝছইন? আইন্নারে নেক্সট টাইম যেন আমি কোরআন শরীফ নিয়া ভিডিও দেখি না, বুঝছইন? আর আইন্নে যা তিলাওয়াত করছইন, একদম কমপ্লিটলি ভুল তিলাওয়াত করছইন, এর জন্য তাড়াতাড়ি এই ভিডিওটা ডিলিট করইন। আর ভবিষ্যতে কোরআন শরীফ নিয়া ভিডিও বানাইবার অইলে 100 বার ভাইবা আইন্নে ভিডিও বানাইছে, বুঝছইন? আল্লাহ আইন্নারে দিনর সহি সমুজ দান করুক, আমিন ইয়া রাব্বাল আলামিন।